빨래가 쌓일 때마다 머리가 아프죠? 이제 그 고민 해결해 드릴게요. LG 워시타워 W21WAM. 거대한 세탁과 건조의 조합으로 손쉽게 해결하세요. 세탁기와 건조기를 하나로 합쳐서 공간도 알뜰하게 사용하고 24kg 세탁과 21kg 건조도 걱정 없답니다. AI 기반 스마트 기능이 최적의 코스를 제공해줘서 생활이 훨씬 편리해져요. 사용자들 후기를 보면 대용량 빨래를 한 번에 처리할 수 있어 정말 편리하다고 해요. 그리고 건조 속도가 빠르다는 점과 에너지 효율까지 뛰어나 전기세 절약에도 도움이 된다니 이건 완전 꿀템. 지금 바로 LG 워시타워로 삶의 질을 확 높여보세요.